มา เพิ่นขายจังไดครับนี่ เพิ่นขายเท่าไหร่ครับนี่ โอ้ย ว่าสิเอานำเพิ่น 36 36 36,000 36,000 มันเป็นงัวท้องนะ ท้องบ่ ถ้ามาท้องมันก็ขาย สมได้จักเดือนแล้วครับนี่ วันที่ 28 ก็ครบ 4 เดือน โอ้ มันติดบ่เนาะ ขาดน้ำเลี้ยง ปกติก็เศร้าเบิ่งก็ได้ เนาะ เออ มันบ่ยากเด้ คันติดใจเอง เออ โอ้ คันติดใจเองครับ บ่ติดนั่น คันบ่ติดข้อยจ่าย สูตรเพิ่น เออ จูงไปหั่นก็เบิ่งกล้อง แจ๊กๆๆๆ เลย เบิ่งจอเลย 30,000 เท่าไหร่ก็ว่าหั่น 30,000 36 36 แม่น ของแถวน่ะ 36 36 โอ้ มันเข้าท่าอยู่ตัวนี้ สดดี ท้องแรกได้นี่เนาะ แม่น มันได้ลูกตัวหนึ่งน่ะ แล้วลูกตัวหนึ่งเลยบ่ แม่น ท้องสอง เออ เข้าท่าตัวนี้ สีมันก็ให้แน่อยู่นะ สีเครื่องได้แล้วนะ งัวมันได้เบิดอยู่ ถ้าเป็นเครื่องแดงก็ บ่ได้เด้ มันจ่อย เออ บ่ได้ แต่ โอ้ย จ่อยบ่ยากดอก ไปก็ จ่อย อัดหญ้าหลายๆ ก็ เออ ใส่หญ้าใส่หยัง เอาลูกตัวก่อนเด้ครับ ฮะ ลูกชุดก่อนมันดิ แบ่งกันครับ เพิ่น โอ้ แบ่งลูกกัน เขาอยู่คนไหว แบ่งกันมากเลย เอาแม่มา ลูกเขาเอาลูกมันมา 36 โอ้ย ดันมาซื้องัวหลาน อันนี้ท้องที่สองเลยเนาะ เพื่อนนะ เออ เพื่อนท้องสอง ตัวนั้นท้องสี่ ตัวนั้นแม่ตัวนี้ แม่มัน เออ ตัวนี้ติดไป ตัวซื้อมา หมอซื้อไปนั่น ตัวนี้ติดไป ซื้อ ห้วยกำลังออกได้จักเดือน 3-4 เดือน ห้วยเนี่ย เออ ซื้อไป แล้วเพิ่นสิขายเท่าใด แม่ใหญ่นั่น แม่แรกนั่นนะ แม่ใหญ่มันห้อง 40,000 ครับ 40,000 บ่ 40,000 หน่อยๆ สอง สมได้เนาะ สมแล้วบ่ ตัวนี้สมก่อน ตัวนี้ 4 เดือนพอดี 4 เดือนกับ 2 มื้อ สมวันที่ 22 เจ้าตัวหูแล้วมันพันกะโหลก เอาเด้อ ไผสิเอานี่ พอเอาอยู่ดอกนี่ สีตัวเครื่องตัวนั้นมันมาเบิด เอามาแต่เนื้อ อันนี้หนังไปเลี้ยง ตัวนั้นไปเฮ็ดเอาได้อยู่ดอก มันสดอยู่สิวะ มันสีสันน่ะมันจังเฮ็ดบ่ได้ ไปตามธรรมชาติของมัน แม่น โอ้ย แม่นั่นก็ใหญ่ดีเนาะ กำลัง เฮ้ย แม่มึง งามน้ำอ้วนนี่ เพิ่นว่าเท่าใดก็ว่าหั่น 40,000 2 42,000 42,000 ผสมเสร็จเนาะ ผสมเรียบร้อยแล้ว โอ้ย กิน 4 เดือน ท้องน้ำดีกันนั่นละ สมอะไรเนี่ย ท้องได้ 4 เดือนนะ 42,000 สมพรนะ พ่อเขาแก่ มันก็บ่ทันเฒ่าได้นะ ลูกได้บ่กี่โตเองนี่เนาะ เบิ่งทรงไป มันพอสามโตแล้วบ่ลูกมันแหม เราก็ขอว่านะ ก็คือว่าสี่ในท้อง เออ สี่ในท้องคิดว่าอยู่ประมาณนั้น แต่ว่างัวมันเป็นงัวตัวดีมันก็เลยอันนี้ เดี๋ยวบ่เมือกติดหางนั่น เออ คือเท่าตัวนั้นตัวนี้ก็ออกคือกัน เออ โอ้ย 1,000 ก็แบ่งให้พ่อใหญ่ พอได้ค่าน้ำมันไปส่งเฮือน อเบียร์เจ้า มันขายเท่าไหร่ครับนี่ มันบ่ถือจัด มันซื้อหรือบ่ นี่ ยังครับ ยัง 3,500 20,000 สาม 32,500 ต่อรองได้ เอ้าหรอบ่นะ ขายแห้งแล้วว่าซั่น สวย สวยเนาะ สั่นเลยเนาะ สวยล่ะ ตาบ่สิไปนำ ขาถกขาถอนเอามาคืนพ่อโลด เอาไปลงเป็นคนเลี้ยงเลย เป็นค่าชีพก็บ่รู้ มารุ่นนี้เศร้าก็บ่ได้ร้อยเศร้าสิมาให้เกียรติ ทำนั่นล่ะ เดี๋ยวเอาให้มาแป๊บเดียวนี่ล่ะ เทื่อแรกมาสอง โอ้ย ก็ 32,000 นะ งัวซ้ำนี่เนาะ เอาไปขายเสียก็ได้ตัวงัว มันขายเท่าไหร่ครับนี่ เอาไว้ว่า 32,800 อ๋อ 28,000 แต่ 32 33 จังว่ามันบ่ได้ขายหายจักตัว สิขายออกมันหนักหมดเดี๋ยวนี้ มันหลุดน่ะจังมาว่ากัน งัวนั่น บ่ทันได้ผสมแน่นอน สมแล้วครับ ก็ได้ผ่านรอบ อ๋อ บ่ตั๋วกันดอก เอาไปโลดงัวนี่ครับ มันหลุดนั่น คือว่ากันบ่ว่า 32 33 จะได้นอนให้เกียรติ ขายแถวดงสว่างก็ 30,000 กว่าตัวซ้ำซื้อกัน เป็นหยังคือสิขายก็สิว่ามันขายตกบ่ประกัน เดี๋ยวบ่อยากหาเอาไปเฮ็ดงานเนื้อส่งไปเลี้ยงงัวเขาก็ได้ ขายผมบ่ได้ขายมันตัวก็เห็นตัวยืน ขายผมขายคนไหนเดือดร้อนขายผม แม่นผมเนี่ยผมขายคนนั้นเนี่ยผมยานก็ นี่อันหม้อจักบาทครับนี่ อ้ายให้ผมสิเป็นตาถือใจไงในกำมือผมก็ปล่อยบ่ได้จงนี่ อันน่ะ ฮะ จักบาทครับหม้อนี่แม่ ผมฮ้อง 49 ครับ นั่นลูกมันครับ นั่นลูกแรกครับ แม่ลูกบ่ แม่นครับ